นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ เอา ต่อไปจงพากันตั้งใจฟังธรรมเทศนา วันนี้เป็นวันธรรมสวนะ เป็นวันแห่งพุทธมามกะทั้งหลายนิยมมาบำเพ็ญการกุศล ฉะนั้นบ้านใกล้ไกลพากันมารวมในศาลาโรงธรรม แล้วตอนนี้ไปพากันตั้งใจฟังเทศน์ อันพวกเราทั้งหลายหาโอกาสที่จะได้ฟังเทศน์เนี่ยก็ยากลำบาก เพราะว่าภาระธุรกิจของพวกมนุษย์ทั้งหลาย เมื่อเกิดขึ้นมาแล้วนั้นวุ่นวาย จะได้หาโอกาสพยายามจะได้มาฟังเทศน์ฟังธรรมนั้นหาได้ยาก ฉะนั้นพระบรมศาสดาท่านจึงบอกว่า ของอันนี้มันหายาก พระพุทธเจ้าจะได้มาตรัสในโลกเทื่อหนึ่งก็ยาก เพิ่นมาตรัสในโลก เฮาจะได้ฟังธรรมเพิ่นแล้วก็ยาก ฟังธรรมแล้วสิเข้าใจในธรรมเพิ่นก็ยาก เข้าใจในธรรมเป็นต้น จะได้บวชในศาสนาเพิ่นก็ยาก บวชแล้วสิได้มีศรัทธาประพฤติปฏิบัติก็ยาก มันเป็นของได้ยาก บางคนเกิดขึ้นมานั่นบ่ฮู้เรื่อง จักแม่นเพิ่นเกิดมาอีหยังเลยบ่ฮู้จัก เกิดมาตั้งแต่น้อยๆ เพิ่นก็เลยหาใส่ปากใส่ท้องไป ใหญ่มาก็เลยมีครอบมีครัวไป มุ่งหาอยู่หากินไป ตายถิ่มไปซื่อๆ จักเพิ่นไปพากันไปหยังมาหยังเลยบ่ฮู้เรื่อง เพราะมันยากหลาย นั่น ฉะนั้นจงให้พากันเข้าใจซะว่าพวกมนุษย์และสัตว์ทั้งหลายนั่น ที่ยังบ่ทันตรัสรู้ธรรมนั่นก็ยังเป็นสัตว์ ผู้ใดตรัสรู้แล้วชื่อว่าพระพุทธเจ้า ผู้ใดบ่ทันตรัสรู้ชื่อว่าสัตว์ แล้วสัตว์กับพระพุทธเจ้าก็อยู่ใกล้ๆ กันอยู่เด้ บ่ไกลกันดอก ใกล้ๆ กัน คือเฮานี่ เฮากับพระพุทธเจ้านี่ก็ใกล้ กับสัตว์นี่ก็ใกล้อยู่ คันบ่ตรัสรู้ธรรมมันก็เป็นสัตว์ แล้วคนเฮาก็สิเข้าใจห่างจากเจ้าของนั่น เพราะความเข้าใจผิดนี่เอง เข้าใจว่าธรรมะ คำสั่งสอนหรือข้อประพฤติปฏิบัตินั่นมันอยู่ไกลเฮา ไกลหลาย ไกลเจ้าของ ไกลเพศชาย ไกลเพศหญิง นึกว่าเฮาไกล เพราะความเข้าใจผิด เข้าใจบ่ถึง แล้วจึงเป็นเหตุให้พวกเฮาทั้งหลายนั้นห่างจากศีลจากธรรม ห่างจากคุณงามความดี ท่านที่จะไปพ้นทุกข์ในแล้ว ในเร็วๆ ชาติเขาก็เลยปล่อยให้เจ้าของไปหลายชาติ คิดมึงดูชีวิตมนุษย์ทั้งหลายเกิดมานี่แหละ อิหยังก็ซ่างแต่เกิดมาแล้ว ไผว่ามีความสบายอิหยังแน่ มีความสบายอิหยังแน่ มีความอิหยังแน่เป็นแก่นเป็นสารเนี่ย พากันพิจารณามึงดู นั่น เมื่อเรามานึก เมื่อเรามาคิดมาพิจารณาแล้วนั่น มันอยู่ในความกระสับกระส่าย อยู่ในความวุ่นวายทั้งหลาย ฉะนั้นสถานที่เฮาพากันอยู่นี่ก็ยังเรียกว่าโลก มันเป็นโลก มันเป็นที่ขังสัตว์เอาไว้ งุ้มสัตว์เอาไว้ แล้วพวกเฮาทั้งหลายเลยบ่ฮู้จักว่าพ่อแม่พี่น้องเกิดมา มันเป็นมาอยู่จังซี่นี่เรื่อยๆ ด้วยต่างคนต่างเกิดมาอยู่จังซี่ บ่ฮู้จักหาหนทางออกจากกรงจากวัฏฏะ ไอ้ความเป็นจริงที่เรามาอาศัยอยู่นี่ก็คือมาชั่วคราว พูดง่ายๆ เดี๋ยวว่าเฮามาค้าขายก็ได้ แต่เมื่อเฮามาถึงสภาพที่เฮาอยู่ทุกวันนี้ เลยมาติดอยู่ในความยาก ความลำบาก ความบ่แล้วจักเทื่อนั่น ไป ก็เลยเป็นไป เป็นไปตลอดภพตลอดชาติตลอดกัปตลอดกัลป์ ผลที่สุดแล้วเลยหมดโอกาสที่จะออกจากวัฏสงสารนี่ เพราะบ่มีทางออก ฉะนั้นพระบรมศาสดาของเรา ท่านก็เป็นสัตว์ผู้หนึ่งคือกันกับแต่เฮานี่ล่ะ เกิดมาอยู่ในวัฏสงสารนี่คือกัน เมื่อท่านมารู้ เมื่อท่านมาตื่น แล้วท่านจะเปลื้องตัวออกจากวัฏฏะอันนี้ ซึ่งมันเป็นภัยอันใหญ่หลวง ความพอใจเฮาก็เป็นภัย ความบ่พอใจเฮาก็เป็นภัย ความทุกข์ก็เป็นภัย ความสุขก็เป็นภัย ความรักก็เป็นภัย ความเกลียดก็เป็นภัย ทุกอย่างมีแต่สิ่งที่มันเป็นภัยเบิดอยู่ในโลกอันนี้ อยู่ในวัฏสงสารอันนี้ แต่พวกเฮาทั้งหลายจึงบ่พากันซอก บ่พากันค้น บ่พากันพิจารณา หาทางออกจากวัฏสงสารนี้ ลางคนก็บ่ได้หาออกจากวัฏสงสาร ถ้าพูดแล้วง่ายๆ พวกเราทั้งหลาย พอปานกันกับนกขุนนกทาที่เขาขังบ่ไว้นั่นเองนะ นั่น บ่ได้แปลกกันอิหยังเลยกับนกทานกขุนที่เขาขังไว้ เพราะปานนั้นแหละ สับไปสับมาอยู่เพราะปานนั้นแหละ เราขังเจ้าของเฮาก็คือกันนั่นแหละ ขังโดยวัฏฏะความวนความเวียนนี่แหละ อยู่จังซั่น ใครๆ ก็เห็นอยู่จังซั่น ฉะนั้นการมาอบรมบ่มนิสัยนั่น ท่านจึงมาให้พิจารณาดูเรื่องทั้งหลายเหล่านี้เองล่ะ อันที่พวกเราได้ข้องอยู่ในวัฏฏะ วัฏฏะคืออิหยัง วัฏฏะเพิ่นหมายถึงเครื่องวน จิตใจของเรามันสร้างกรรม มันมีกิเลส เดี๋ยวมันสร้างกรรม ตายไปรับวิบากของกรรม เบิดวิบากไป เสวยวิบากก็เกิดขึ้นมา เกิดขึ้นมาก็สร้างกิเลสอีก สร้างกรรมอีก หมุนอยู่บ่เซาจักเทื่อจังซี่ ตัวพวกเฮาทั้งหลายนั่น บ่สลัดความเกิดออก ความแก่ออก ความเจ็บออกจากตัวของเจ้าของ แต่เป็นผู้ย้าน ย้านความตาย ย้านความพลัดพรากทุกสิ่งทุกอย่าง แต่ก็บ่ฮู้จักต้นสายปลายทางว่ามันมาแต่ไส นะ นอกอื่นจากธรรมะไปแล้วบ่มี พระบรมศาสดาและสาวกทั้งหลาย ซึ่งเป็นพระอรหันต์เจ้าทั้งหลายนั่นก็บ่ได้แปลกกับพวกเฮาทั้งหลายดอก คือกัน เมื่อจิตของเพิ่นมันตกอยู่ในสภาวะความโลภ ความโกรธ ความหลง ปกปิดอยู่แล้วก็คือกันกับเฮา เป็นปุถุชนคือกัน เป็นคนหนาคือกัน นั่น ก็บ่ได้แปลกกัน เมื่อท่านมารู้เรื่อง ระงับซึ่งสภาวะทั้งหลาย มีความโลภ มีความโกรธ ความหลง ซึ่งปกปิดจิตใจของเพิ่นออกแล้ว นั่น ก็เรียกว่าเพิ่นรู้ หรือตรัสรู้อันนั้น ความรู้แจ้งเกิดขึ้นมา ปุถุชนทั้งหลายก็กลายเป็นอริยชน ความบ่รู้ทั้งหลายก็กลายเป็นความรู้ ความโง่เง่าเต่าตุ่นก็กลายเป็นความฉลาด อาการที่มันเปลี่ยนแปลงไปโดยอำนาจของจิตใจผู้รู้เท่าถึงจังซั่น เรียกว่าเพิ่นตรัสรู้ธรรม เฮานี่คือกันนั่นแหละ ให้รักษาศีลรักษาธรรม อย่างวันนี้เฮาพากันมาทำอุโบสถ จังซี่เป็นต้น รักษาอุโบสถศีล ห้ามไปทั้งหลายทั้งหลายก็ซ่าง ก็บ่แม่นเรื่องอื่นไกลอิหยังดอกเฮา มันบ่เหลือจากกายกับใจของเฮาดอก ทั้งหมดมันบ่เหลือจากกายกับใจ ความชั่วทั้งหลาย ถ้ากายกับใจเฮาบ่สร้างขึ้นมา แม่นไผสิสร้าง นี่แหละเจ้ากรรมนายเวร บ่แม่นบ่อนใดเด้ คันกายกับใจบ่พากันละ แม่นไผสิละ จังซี่เด้ ส สร้างความดีขึ้น บ่แม่นกายกับใจสร้าง แม่นไผสิสร้าง สร้างขึ้นมาแล้ว บ่แม่นกายกับใจสิเป็นผู้มารับ แล้วแม่นไผสิมารับ นั่น บ่มีผู้ใดได้เฮา นั่นละผลที่สุดแล้ว เรื่องคุณงามความดี เรื่องบุญกุศลทั้งหลายนั่น มันบ่นอกเหนือกายกับใจของเฮา แม่นสิสร้างน้ำทำบุญอิหยัง มันใดก็ซ่าง มันบ่นอกเหนือกายกับใจของเฮาหรอก อยู่ที่กายกับใจของเฮา ฉะนั้นเมื่อพูดถึงคำสอนพระพุทธเจ้าแล้ว บ่มีไผสิสอนมันได้ดอกใจเฮาน่ะ คันท่านมันบ่สอนมันอีก ไปให้ครูบาอาจารย์ผู้ใดสอนก็เฉพาะปานนั้นน่ะ ได้ยินซื่อๆล่ะ คันมันบ่สอนมันเองน่ะ มันบ่ได้ คันมันสอนมันเองน่ะสบาย ง่าย ครูบาอาจารย์เฮาคือกันนั่นเนี่ย สิสอนเฮาให้สอนไป คันเฮาบ่ฮู้เฮาเอง คันเฮาบ่สอนเฮาเอง บ่ละเฮาเองเนี่ย มันไปบ่ได้ ฉันใด ฉะนั้นเมื่อหากว่ามาฟังเทศน์ฟังธรรม มาสร้างน้ำทำบุญหยังเพื่อหยัง เพื่อให้เรารู้จักบ่เกิดบาปหรือบ่เกิดบุญ ให้ฮู้จักเหตุของมัน ที่มันจะสร้างบาปสร้างบุญขึ้นมาได้ บ่แม่นอื่นไกลอีหยัง คือตัวจิตใจของเจ้าของ ที่เราสวดเราว่าเราบ่นต่างๆนานา สวดนั่นสวดนี่ต่างๆจั่งซี้นะ อันนี้มันเป็นพระสูตรดอก สวดไป สวดไปนั่นน่ะ คือสวดอาการ 32 จั่งซั้นเนี่ย สวดพรหมวิหารสี่จั่งซั้นเนี่ย สวดไปสวดมาก็สวดไปซื่อๆ สวดอาการมันซื่อๆ เว้าเอาชื่อมันไปเว้าซื่อๆ นะ ลางเทื่อกันสวดไปโดยลืมไป สวดม่วนไปซื่อๆ เด้ นะ มันบ่คือจิตของเฮาเข้าคิดเข้าไปถึงความจริง อย่างเรานั่งเราพิจารณา พิจารณาถึงสกลร่างกายสังขารเฮา มันเกิด มันแก่ เจ็บ ตายนี่ บ่แน่บ่นอนนี่ พิจารณาเบิ่ง สะดุ้งขึ้นมา สะดุ้งขึ้นมา ใจเกิดปีติขึ้นสบายขึ้นมา ชีวิตคือความหวัง คือความหมั่นหมายเป็นอยู่ของเฮานี่เป็นของบ่นาน เวลามาพิจารณาไปสิอยู่เรื่อยๆ เรื่อยๆ เสมอนั่น เพิ่นว่าผู้ภาวนา พินิจพิจารณา การที่หลง การที่พิจารณาเข้าไปถึงจิตของเจ้าของนั่น จิตเก่าของเฮา จิตเจ้าของอีหลีนั่น บ่มีอีหยัง ใจของเฮานั่น ใจของเฮาที่แท้อีหลีนั่น มันบ่มีอีหยังหรอก มันบ่มีดี บ่มีชั่ว มันบ่มีสั้น บ่มียาวดอก มันบ่มีโกรธ บ่มีโลภ บ่มีหลงอีหยังหรอก จั่งว่าอันเฮานั่นน่ะ คันได้เท่านี้มันก็อยาก มันบ่พอกับใจ มันบ่สงบ อีหยังก็บ่พอกับ มันหาบ่อนมันอยู่นั่นเอง มันหาบ่อนมันบ่พอ ได้น้อยแต่มันก็บ่พอ มันได้หลายแล้วมันก็บ่พอ อันนี้มันบ่พอ คือมันหยัง มันบ่พิจารณาถึงตัวของมัน มันบ่เท่าตัวของมัน ลักษณะจิตเดิมของสัตว์ทั้งหลาย พระบรมศาสดาเพิ่นว่า มันบ่แม่นของสิหวั่นไหวนำอีหยังหรอก มันเป็นของอยู่ซื่อๆ อยู่บ่ได้หวั่นไหวอีหยังนำอีหยังเลย เป็นของสงบอยู่ ที่มันบ่สงบ มันตื่น มันเต้น มันโลภ มันหลงนี่เป็นต้น เพราะมันมาถูกอารมณ์ แล้วมันก็เลยเต้นไปตามอารมณ์อันนั้น เฮามันจึงหลงอารมณ์ ไปไห้นำอารมณ์อันนั้น ไปหัวในอารมณ์อันนี้ ไปดีใจอารมณ์อันนั้น ไปเสียใจนำอารมณ์อันนี้ ความเป็นจริงจิตอันนั้นมันจึงได้เป็นทาส จึงได้เป็นคนใช้ของตัณหาของอารมณ์ ความเป็นจริงนั่นจิตอีหลีนั่นเป็นต้นบ่ได้เป็นทาสของผู้ใด มันหลงอารมณ์ มันจึงได้เป็นทาสของกิเลสตัณหา ได้เป็นทาสก็คือเป็นคนใช้ของความอยาก เป็นคนใช้ของความอยาก เป็นทาสของความอยาก จิตใจนั่นจึงได้วุ่นวายหวั่นไหวทุกสิ่งทุกอย่าง ที่เราเรียกว่าสุขๆ ทุกข์ๆ ใดๆ ทั้งหมดนั่นแหละ นั่น เมื่อพูดถึงเนื้อแท้ตามเป็นจริงแล้ว การประพฤติหรือปฏิบัตินี่ก็คือเพิ่นให้ค้นถึงใจอันเก่า ให้เข้าไปถึงของเก่า ให้เข้าไปถึงบ้านเก่า ไปถึงจิตอันเก่าอันเดิม จิตอันเก่าอันเดิมนั่น จิตอันนั้นบ่ได้หวั่นไหวนำผู้ใด บ่ได้หวั่นไหวนำผู้ใด บ่ได้หวั่นไหวนำสีแดง สีเหลือง สีแดง สีดำ อิหยังต่างๆ นานาเนี่ยบ่มี ธรรมชาติอันนั้นจึงเป็นธรรมชาติ ธรรมชาติที่สงบระงับ มันคือมันเป็นสัจธรรมอยู่ คือมันเป็นของมีอยู่นำเฮา ลักษณะความหยุดเนี่ยมันอยู่นำเฮา มันสบายอยู่ มันมีอยู่นำเฮา มันวุ่นวายก็อยู่นำเฮานี่เองแหละ เฮาสร้างมันขึ้น แต่งมันขึ้นมา เป็นหยังมันจั่งวุ่นวาย เฮาบ่ได้ภาวนา บ่ได้พิจารณาตามเป็นจริง ก็เห็นสิ่งทั้งหลายที่มันหลอกมันลวงให้เฮาใจฮ้าย ให้เฮาใจดี ให้เฮาเสียใจ ให้เฮาดีใจทุกอย่างเหล่านั้นล่ะ ความเป็นจริงสิ่งนั้นเป็นแต่แนวหลอก เป็นแต่แนวลวง เป็นแต่แนวหลอน นั่น พระบรมศาสดาท่านจึงให้กำหนดพิจารณา คือมาสร้างจิตของเฮาให้มันเห็นชอบ เดี๋ยวนี้จิตเฮาเห็นบ่ชอบ เห็นบ่ชอบ เห็นเป็นคนละอย่าง เห็นเป็นคนละแนว เห็นเป็นของน้อย ของใหญ่ ของสั้น ของยาว ของสวย ของบ่สวย ของชอบ ของบ่ชอบ มันเป็นอยู่จั่งซั้น มันใจบ่ทันเป็นสัมมาทิฏฐิ ใจมันเป็นมิจฉาทิฏฐิ ใจบ่ทันเห็นชอบ เห็นชอบอีหยัง เห็นชอบตามทำนอง ตามคลองธรรม เห็นชอบตามอนิจจัง ตามทุกขัง ตามอนัตตา มันบ่เห็นชอบ แม่นไผเป็นอนิจจัง แม่นไผเป็นทุกขัง แม่นไผเป็นอนัตตา เว้าทั้งกายของเฮานี่ล่ะ เว้าทั้งใจของเฮานี่เอง เว้าทั้งกายเฮานี่มันก็เป็นอนิจจัง สิ่งที่มันสิเป็นไปทุกสิ่งทุกอย่างมันเป็นไปได้ ตั้งแต่น้อยมา มันแปรมา มันเปลี่ยนมาถึงบัดนี้เป็นต้น ล้วนแต่อนิจจัง อันใจเฮานี่ก็เป็นอนิจจัง บ่แน่นอนคือกัน ลางเทื่อมันหมายว่าอันนั้นดี ต่อไปมันหมายว่าบ่ดี มันหมายว่าชอบอันนั้น ต่อไปมันบ่ชอบอันนั้น อันนี้มันก็เป็นของบ่มั่น อันนี้ก็เป็นของบ่เที่ยง อันนี้ตกอยู่ในลักษณะอนิจจัง ทุกขัง อนัตตา พระท่านจึงบอกว่า โลกคือหมู่สัตว์อันชรานำเข้ามาไม่ยั่งยืน โลกไผคือหมู่สัตว์ โลกคือแต่เฮาเนี่ย คือเป็นหมู่สัตว์ สัตว์แต่เฮานี่คือสัตว์มนุษย์ สัตว์บ้าน นี่เรียกว่าสัตว์มนุษย์ ก็ต่างจากเฮาก็เป็นสัตว์คือกัน สัตว์ที่เดรัจฉาน ช้างม้างัวควาย เป็ดไก่ทุกอย่างเนี่ยเป็นสัตว์ที่เดรัจฉาน อันเฮานี่ก็สัตว์ เรียกว่าสัตว์มนุษย์ เพิ่นว่าโลก โลกคือหมู่สัตว์ อันชรานำเข้ามาไม่ยั่งยืน แม่นหยังชรา ชราคือแม่นหยัง ชราคือความคร่ำคร่า คือความคร่ำคร่าของผม ของขน ของเล็บ ของฟัน ของหนังทั้งหลายเหล่านี้แหละ เพิ่นว่าชรา อันนำ มันนำเข้ามา นำเข้ามา คือกันกับมื้อนี้มันนำมาจังซี่ล่ะ มื้อวันสัญญามันนำมา นำมา สิ่งอันใดที่มันนำมา มันเลยบ่ยั่งยืน แม่นสิมีเล็บก็บ่อยู่คือเก่า มีขนก็บ่อยู่คือเก่า มีหนังก็บ่อยู่คือเก่า มีผมก็บ่อยู่ สิ่งทั้งหลายทั้งปวงบ่อยู่คือเก่า มันต้องยักย้ายแปรปรวนไปตามธรรมชาติของมัน มันโลกคือหมู่สัตว์อันชรานำเข้ามา ไม่ยั่งยืน คือบ่ยืนตัวอยู่ได้ เกสาคือผม โลมาคือขน นขาคือเล็บ ทันตาคือฟัน ตาโจคือหนัง ทุกอย่าง มันสิยืนตัวของมันอยู่เป็นอิสระบ่ได้เลยทีเดียว มันต้องเปลี่ยนแปลงไปตามสภาพของมัน นี่ เพราะมันหยังนี่ เพราะมันสังขารมันเป็นอยู่ มันต้องเป็นไปตามสภาวะของสังขาร โลกคือหมู่สัตว์อันชรานำเข้ามาไม่ยั่งยืน เฮ็ดหยังก็อิ่มบ่เป็น พอบ่เป็นจักเทื่อ แม่นสิฮ้ายก็พอบ่เป็นอยู่ ฮ้ายแล้วก็เที่ยวมาฮ้ายอยู่อีก เครียดแล้วก็เที่ยวมาเครียดอยู่อีก ฮักแล้วก็พอบ่เป็น ฮักแล้วก็เที่ยวมาฮักอยู่อีก อยู่จั่งซั้นแหล้ว หมู่เนี่ย ยังว่ามันพ่องอยู่ ฟังแต่ว่ามันพ่อง มีความฮักก็พ่อง มีความซังก็พ่อง มีความดีก็พ่อง มีความบ่ดีก็พ่อง เป็นคนที่พ่องอยู่ เว้าง่ายๆ ตามภาษาเฮาว่าเป็นคนบ่พอ คนบ่พอคนซะ เว้าง่ายๆ เนาะ มันจั่งสิโปโวพิเวอยู่บ่เซาจักเทื่อนั่นแหละ คนบ่พอคน มันถืกอารมณ์ดีก็เป็นไปแนวหนึ่ง ถืกอารมณ์บ่ดีก็เป็นไปแนวหนึ่ง จั่งซั้นเด้ มันเป็นโปโวพิเวอยู่เทื่อเนี่ย มันบ่พอ คือกันกับว่าวมันบ่พอหางมันนั่นแหละ มันแกว่งหั้นแกว่งนี่อยู่จั่งซั้นแหละ เพราะว่าโลกคือหมู่สัตว์มันพ่องอยู่ พ่องอยู่เป็นนิจ บ่ฮู้จักอิ่ม อิ่มบ่เป็น พอบ่เป็น ความฮักลูกก็อิ่มบ่เป็น ความฮักหลานก็อิ่มบ่เป็น พอบ่เป็นจักเทื่อ บ่มีพอ บ่มีอิ่ม นั่นเพิ่นว่าโลกคือหมู่สัตว์อันชรานำๆ เข้ามาบ่ยั่งยืน โลกคือหมู่สัตว์พ่องอยู่เป็นนิจ ไม่รู้จักอิ่ม เป็นทาสแห่งตัณหา เป็นคนใช้ของความอยาก ตัณหาคือความอยาก ตัณหาคือความอยากนั่นล่ะ มันในใจเลยเป็นผู้อยาก เช่นนี้ ใจของเฮานี่เป็นจั่งเลยเป็นทาสของความอยาก ความอยากอันนั้นเนี่ย มันเป็นคนใช้มันซะ แล้วแต่มันสิใช้ บาดนี้ มันเป็นทาสคือกันกับคนน่ะ เป็นข้าเจ้าข้านายผู้มีอำนาจใหญ่ๆ สูงๆ นั่นแหละ เพิ่นบอกให้แล่นก็แล่น เพิ่นบอกให้นั่งก็นั่ง เพิ่นบอกให้ไปจั่งใดก็ไป ทุกอย่างนั่นแหล้ว เพิ่นบอกให้ไห้ก็ไห้ บอกให้หัวก็หัว บ่ไปบ่ได้ เพิ่นสิฆ่าเอานี่ ความอยากก็คือกันฉันใด นี่มันใช้เฮาทั้งหลายเป็นต้น โอ้ย นี่สิแม่นยากลำบากหลาย มันใช้แต่เฮานั่น ลางเทื่อมันไห้อยู่ก็เฮ็ด ไห้อยู่ก็ทำ บ่อนเขาสิฆ่าโตอยู่ก็ยังเล่มือเข้าไปใส่อยู่เด้ มันบังคับเข้าไปได้ หั่นของเขาหั่น เขาเห็นเขาสิฆ่าอยู่ คันมันบังคับก็ยังเที่ยวไปลักไปลอบ ยังเล่มือเข้าไปหาอยู่ซั่นเด้ ลางคนจนเขาฆ่าซะจั่งแล้ว บ่ไปก็บ่ได้ คันมันชี้ว่าเฮ็ด ชี้ว่าให้ทำ ก็ต้องเฮ็ดต้องทำ นี่ละ เฮาทั้งหลายบ่ฮู้เนื้อฮู้ตัวเจ้าของ ว่าแต่กูหรือว่าของกู จั่งซี้เป็นต้น บ่ได้แม่นกูหรือว่าของกู ตามความที่เข้าใจของเฮาผิดนั่นเอง ความเป็นจริงก็เฮาเป็นทาส เป็นทาสของกิเลสตัณหา เป็นทาสของความอยาก เมื่อความอยากมีท่วมขึ้นไปเท่าใดเท่าใดนั่น เป็นต้น ความอยากท่วมหัวเข้าไปเท่าใดนี่ เป็นต้น พวกทาสทั้งหลายก็บ่ฮู้จักเป็นจักตาย โลกคือหมู่สัตว์ บ่มีไผเป็นใหญ่ เป็นใหญ่เฉพาะเฮาผู้เดียว เฮาทำดีก็ได้ดี เฮาทำชั่วก็ได้ชั่ว ไผสิทำให้เฮาก็บ่ได้ นี่ อันนี้ก็เป็นความจริง และผลที่สุดโลกคือหมู่สัตว์บ่มีอะไรเป็นของของตน จำจะละสิ่งทั้งปวงไป บัดสิซ้ำนั่นบ่ได้อิหยัง ไม่ออกบอกเฮา ละถิ่มไปซื่อๆ ละไปซื่อๆ แต่เมื่อยังเป็นอยู่หั่น ผัวเมียผิดกัน ได้น้อยก็ผิดกัน ได้หลายก็ผิดกัน วุ่นวายแต่นำหมู่นี่ละ ว่าถ้าสิเอาอีหลีก็ถิ่มไผถิ่มมัน มันกินบ่แซ่บตั้งแต่ไข้อยู่พี้เด้ น้ำก็บ่แซ่บ ข้าวก็บ่แซ่บ อิหยังก็บ่แซ่บเลย คิดผ้าห่มผืนใหญ่ๆ เข้าใส่ตัวจั่งซี้ ยันออกพุ้น บ่เอาจักแนวเลย นี่ล่ะเพิ่นจึงให้ควรเราพินิจพิจารณา ว่าวัฏสงสารนี่เป็นจั่งซี้ เพียงว่าเฮามานี่นั่น มาค้าขายซื่อๆ ดอก หมู่นี้มาค้าขาย มาหาทุน มาหากำไร มาสร้างบารมี เพื่อเป็น มันเป็นสัตว์ เพื่อเป็นพระโพธิสัตว์ก็ว่าได้ สร้างบารมี เหมือนพระสัมมาสัมพุทธเจ้าของเฮา เมื่อใดมันมีความโลภ ความโกรธ ความหลงพัวพันอยู่จั่งซั้นน่ะ มันก็เป็นสัตว์ มันเป็นสัตว์อยู่ แต่ว่าเรามีเมตตา ความรักใคร่ มีกรุณา ความสงสาร มีมุทิตา ความพลอยยินดี มีพรหมวิหารประจำใจของเราเมื่อใด เมื่อนั้นก็ถือว่าเราได้เป็นสัตว์ของพระก็ว่าได้ หรือเป็นพระโพธิสัตว์ก็ว่าได้ ถึงแม้เป็นสัตว์อยู่ดอกเป็นต้น ก็ยังมีเมตตา กรุณา มุทิตา อุเบกขา คือสัตว์พวกนี้เป็นต้นยังสิได้ตรัสรู้ธรรมในเบื้องหน้าต่อไป อยู่ที่เรียกว่าพระโพธิสัตว์เจ้า มันเป็นจั่งซั้นคือกันน่ะ กับพระบรมครูของเรา แต่ก่อนเพิ่นเป็นหยัง บ่ได้เป็นพระพุทธเจ้ามาโลด เพิ่นก็เป็นสัตว์มนุษย์นี่เป็นต้น แต่เพิ่นเป็นมนุษย์ที่อัศจรรย์นี่ เป็นมนุษย์ที่ประกอบไปด้วยเมตตา กรุณา มุทิตา และเป็นสัตว์ เป็นพระโพธิสัตว์ เป็นจั่งเสวยชาติ นั่น ก่อนมามันรู้เข้ามา รู้เข้ามา พิจารณาเข้ามา เข้ามาเรื่อยๆ เข้ามา จนมีความตรัสรู้ตามเป็นจริง เห็นอนิจจัง เห็นทุกขัง เห็นอนัตตา ตามสภาวะธรรมความเป็นจริงแล้ว ท่านรู้ได้ รู้ได้ เพิ่นก็เป็นพระพุทธเจ้า หมายความว่าจั่งซั้น อย่าสิไปพึ่งใจพระพุทธเจ้ามีองค์เดียว องค์เดียว อย่าไปว่าจั่งซั้น มีองค์เดียวคือพระพุทธเจ้า เพิ่นมีสัจธรรม ตรัสรู้ลงองค์ใดองค์นั้น บ่ได้หลบ บ่ได้หลีก มันเป็นจั่งซั้น คันพระเจ้าหลายองค์เนี่ยตั๋วกันโลด บ่ได้ลงรอยกันดอก สัมมาทิฏฐิอันเดียวสั้นลงไปโลด ก็เป็นสัมมาทิฏฐิอันเห็นชอบ คือพระพุทธเจ้าองค์เดียว ตรัสรู้ตามอริยสัจธรรม ความเป็นจริงอันเดียวเท่านั้นแหละ ท่านจึงเรียกว่าพระพุทธเจ้าเนี่ยมีองค์เดียว พ้นจากมิจฉาทิฏฐิทั้งหลายทั้งปวงนั่น พวกเฮานี่คือกันนั่นล่ะ บ่มีไผสิฮู้ของเฮาได้ดอก การประพฤติศีลธรรมทั้งหลายนั่น บ่แม่นว่ามันเป็นเนื้อเป็นตัวเป็นตน มันเป็นลักษณะที่ความรู้ มันเป็นนามธรรม การปฏิบัติศีลธรรมนี่ ถ้าพวกเราทั้งหลายบ่ได้พิจารณาถึงด้านจิตใจของเจ้าของแล้ว สิบ่พากันฮู้จักศีลจักธรรม มันสร้างไปบ่เห็นบ่ได้ บ่เห็นบ่ดี คุณงามความดีอยู่ที่กายที่ใจของเจ้าของ ถ้าไปสร้างไปทำไปเฮ็ดไปพิจารณาไปนั่น สิได้เห็นอยู่ในใจของเฮา คันเห็นอยู่ในนี่เดียวก็จะเห็นทางใน บ่ได้เห็นทางนอก คันเห็นทางในจั่งซี้แล้วเป็นต้น บ่มีเรื่องสิไปเว้าให้ผู้อื่นฟังได้ มันพ้นจากความเว้า มันพ้นจากความนึกคิดทั้งหลาย มันบ่มีแนวเปรียบ บ่มีแนวปูน ที่เพิ่นเว้าหรือเพิ่นเทศน์ให้ฟังนี่อาศัยของภายนอกซื่อๆ ดอก เมื่อเขาไปรู้ตามเป็นจริงอีหลีแล้วคือจิตใจของมันเป็นปัจจตังจั่งซั้น ฉันใด พวกญาติโยมเฮาทั้งหลายก็คือกันนั่นล่ะ ในยุคหนึ่งคราวหนึ่งในสมัยหนึ่งนั่นน้อยเด้ บ่มีเรื่อยๆ ไปเด้ ศีลธรรมบ่มีเรื่อยๆ ไป ครูบาอาจารย์สิมาแนะนำพร่ำสอนเนาะ บ่มีเสมอ สม่ำเสมอไปเรื่อยๆ เด้ ครั้งหนึ่งคราวหนึ่งมันก็จั่งมี บางทีก็ขาดยุคขาดสมัยไป เมื่อใดมันขาดยุคขาดสมัยไป พวกเราทั้งหลายเป็นต้นก็หนาแน่นไปด้วยกิเลสตัณหา บ้านเมืองทั้งหลายเป็นต้นก็เดือดร้อน ราคะโทสะโมหะธรรมเป็นไป ฉันใด อันนี้ในสมัยปัจจุบันนี่แหละ ก็พากันพินิจพิจารณา พระพุทธศาสนาของเรา ถึงแม้ว่ามันจมก็จม ถึงแม้ว่ามันใกล้ความจริงก็ใกล้ในสมัยทุกวันนี้ เมื่อพิจารณาแล้วเห็นได้ง่ายๆ บ่มีอื่นไกลดอกเฮานั่น อันที่มันมีความเดือดร้อนกระวนกระวายทุกสิ่งทุกอย่าง ใจมันเยือกเย็นได้นั่น เป็นต้น นอกจากธรรมะไปแล้วบ่มี ดิ้นไปเกาไปขูดไปตายไปเดือดร้อนไป บ่ได้เซาจักเทื่อ มันเดินไปถูกทางมัน ฉะนั้นจงพากันพยายาม น้อมกายน้อมใจเข้าหาศีลหาธรรม ผลที่สุดแล้วให้พากันอยู่อย่างมนุษย์ของเรา มนุษยธรรม พูดง่ายๆ นี่อย่าสิไปบ่นว่าบ้านนั่นเมืองนี่ยังบ่เฮ็ดก็ซ่างมัน เฮาพากันเฮ็ดไปก่อน 9 คน 10 คน 20 คน 30 คน บ้านหนึ่งหมู่หนึ่งพากันพยายาม หรือแม้ผู้อื่นบ่เฮ็ดเป็นต้น เฮาต้องพยายามเฮ็ดของเฮาขึ้นมาซะก่อน ไผบ่ทันฮู้ก็ซ่าง ไผบ่เห็นก็ตาม ไผรู้แล้วเฮ็ดโลด ไผรู้แล้วทำโลด ให้พากันเข้าใจอย่างนั้น นี่เรื่องอื่นสินำความสุขความสงบระงับมาให้พวกมนุษย์ทั้งหลายทั้งปวงเป็นต้น นอกจากธรรมะนี่บ่มี คันนอกจากธรรมะนี่แล้วมีแต่เอาแพ้กัน มีแต่เอาชนะกัน เอาอิจฉากัน เอาพยาบาทกัน คันพูดถึงธรรมะเอาปล่อยกัน ละกัน วางกัน เมตตากัน กรุณากัน ถึงมีส่วนน้อยก็มีประโยชน์มาก ฉันใด นั่น เมื่อใดบุคคลเรายังทรงศีลทรงธรรมบ่ไว้ เมื่อนั้นละเป็นต้น ศาสนาของเรายังรุ่งเรือง ยังเยือกเย็นอยู่ในจิตใจของคนเฮา สิ่งอื่นน่ะบ่มีความหมายอิหยังดอก ความหมายทางในคือใจดีใจงาม สิ่งทางนอกแต่งเอาจั่งใดก็ได้ แต่งเสื้อผ้าหน้าแพร แต่งนั่นแต่งได้เบิดซุแนว แต่งให้คนเห็นทางนอก ทางในนี่เป็นของที่จะสำคัญหลาย นี่เป็นของแต่งได้ยาก พากันแต่งทางใน ให้มันงามทางใน ให้มันดีทางใน ให้มันมีกาย มีวาจา มีใจ ตรงกันไปตรงมา ศีลธรรมคืออยู่ทางใน บ่ได้อยู่ทางนอก บ่ได้หมายถึงนอก อันนอกหรือปากเขานี่คือกัน มันเว้าไปได้ดอก บ่ได้ เว้าคำเดียวมันก็เป็น เว้าจั่งใดก็ได้ อันปากนั่นนี่ มันเป็นจั่งซั้นเด้ แต่ว่าความจริงในใจของมันนั่นนะ คือศีลธรรมนั่นนะ คันบ่เฮียนไว้ในใจเสียแล้วมันเป็นไปบ่ได้ ฉะนั้นความดีอันนั้น ถ้าเราทำด้วยความจริงใจของเราแล้ว ไปอยู่ไสมันก็สบาย มันสิถูกกล่าวตู่หยังก็ซ่าง ความดีอยู่ในตัวของเฮาแล้ว บ่ได้สงสัย มันเป็นจั่งซั้น ฉะนั้นศีลธรรม มันเอาเจ้าของเป็นพยาน ทิฏฐิภูโต เอาตนเจ้าของเป็นพยาน พระบรมศาสดาของเราก็คือกันฉันใด ถ้าแม่นไผเอาเจ้าของไปเป็นพยานทุกๆคนแล้ว คือธรรมะเนี่ย คือความสุขเกิดขึ้นในใจของเจ้าของ นั่นล่ะ คันไปโง่เบิ่งทางนอกก็บ่เห็นดอก เรื่องพุทธศาสนาของเฮาสอนเข้ามาทางใน จะมีศีลห้าก็ตาม ศีลแปดก็ตาม ศีลอิหยังก็ตามดอก ของเฮานั่น เรื่องว่าสมัยทุกวัน คนทำบุญหลาย ทำทานหลาย ทำบุญหลาย แต่คนฮ้ายหลาย ศีลธรรมคืออยู่ทางใน บ่ได้อยู่ทางนอก บ่ได้หมายถึงนอก อันนอกหรือปากเขานี่คือกัน มันเว้าไปได้ดอก บ่ได้ เว้าคำเดียวมันก็เป็น เว้าจั่งใดก็ได้ อันปากนั่นนี่ มันเป็นจั่งซั้นเด้ แต่ว่าความจริงในใจของมันนั่นนะ คือศีลธรรมนั่นนะ คันบ่เฮียนไว้ในใจเสียแล้วมันเป็นไปบ่ได้ ฉะนั้นความดีอันนั้น ถ้าเราทำด้วยความจริงใจของเราแล้ว ไปอยู่ไสมันก็สบาย มันสิถูกกล่าวตู่หยังก็ซ่าง ความดีอยู่ในตัวของเราแล้ว บ่ได้สงสัย มันเป็นจั่งซั้น ฉะนั้นศีลธรรม มันเอาเจ้าของเป็นพยาน ทิฏฐิภูโต เอาตนเจ้าของเป็นพยาน พระบรมศาสดาของเราก็คือกันฉันใด ถ้าแม่นไผเอาเจ้าของไปเป็นพยานทุกๆคนแล้ว คือธรรมะเนี่ย คือความสุขเกิดขึ้นในใจของเจ้าของ นั่นล่ะ คันไปโง่เบิ่งทางนอกก็บ่เห็นดอก เรื่องพุทธศาสนาของเฮาสอนเข้ามาทางใน จะมีศีลห้าก็ตาม ศีลแปดก็ตาม ศีลอิหยังก็ตามดอก ของเฮานั่น เรื่องว่าสมัยทุกวัน คนทำบุญหลาย ทำทานหลาย ทำบุญหลาย แต่คนฮ้ายหลาย สิบุมันเป็นจั่งใดบุ นี่ คน แฮ่งบ่เป็นศีล แฮ่งบ่เป็นธรรมหลาย คนทำบุญก็หลาย ทำกุศลก็หลาย เฮ็ดหยัง โอ้ย ม่วน ครึกครื้น แต่ว่าเผลอบ่ได้ มันเป็นจั่งใด นี่มันเผลอบ่ได้ สิ่งของเงินทองทุกสิ่งทุกอย่างเผลอบ่ได้ มันเป็นหยัง นั่นแหละ มันพากันทำบุญนอกศาสนา บ่แม่นทำบุญในศาสนา ทำศีลนอกพุทธศาสนา บ่ได้ทำในศาสนา โดยมากก็ทำการทำบุญ ทำบุญบาป เป็นจั่งใด เป็นจั่งใด บุญบาป ทำบุญบาปกันหลาย บ่ได้ทำบุญเว้นบุญ นั่น ฉะนั้น บุญกุศลทั้งหลาย เขาจึงหมายถึงความได้ บาดนี้ มันร่ำมันรวย มันได้ดี หางมี อันนั้นคือบุญ ความเข้าใจคนคิดเป็นสันหลายเด้ มันได้หลายๆ มาบุญ ผู้ใดได้น้อยละบาปไปซั่นเด้ นั่น ในทางพุทธศาสนาเพิ่นบ่ว่าบุญนะ เพิ่นว่าบ่หลาย เพิ่นบ่ว่าหลาย บ่ว่าน้อย เพิ่นให้เบิ่งเหตุที่มันเกิดขึ้นมา มันเกิดขึ้นมา เพิ่นให้เบิ่งเหตุของมัน อันใดคือกันนั่นแหละ เพิ่นให้เบิ่งเหตุ มันมีเหตุผลให้เกิดมาด้วยเหตุของมัน เหตุมันดีมันก็จั่งดี เหตุมันชั่วมันก็ชั่ว พระบรมศาสดาเพิ่นหมายเหตุ หลายปานใดก็ซ่างเป็นต้น ถ้าเหตุมันบ่สมบูรณ์มันก็ใช้บ่ได้ มันเป็นจั่งซั้น ฉะนั้นธรรมะทั้งหลายถ้าหากว่าเรามาพิจารณาแล้วนั่น มันมาประมวลอยู่ที่ใจ มันเป็นใจที่สบายสงบระงับ ผู้ใดมีใจธรรมะ ผู้ใดมีใจ ผู้ใดมีธรรมะอยู่ในใจนั่น ใจสบายสบาย สบายหลาย มันมีลักษณะอาการหยุดอยู่สบาย เป็นหยังมันจั่งสบาย ใจมันรู้เรื่อง มันรู้เท่ามันนี่ มันรู้เท่ามัน รู้เท่ามันจั่งใด คือฮู้เรื่องของมัน ถึงแม้ว่ามันทุกข์อยู่ มันละบ่ได้ ก็ฮู้จักว่ามันเป็นจั่งซั้นอยู่แล้ว มันก็เลยสบาย คือกันกับแม่น้ำมูลจั่งซั้นน่ะ ให้มันไหลลงไปจั่งซั้นน่ะ ถ้าหากว่าเรา มีบุรุษผู้หนึ่งไปตั้งใจพิจารณา ไปยืนอยู่ฝั่งแม่น้ำ แต่ก็เห็นน้ำมันไหลลงไปทางเมืองพิมูลพุ้น ก็เลยสบาย น้ำมันไหลไปทางใต้ มันก็ไหลไปทางใต้พุ้นน่ะ มีใบไม้ มีเฮือแพนาว่า มันก็ไหลไปนำ น้ำมันไหล ผู้นี้เห็นน้ำไหลไปทางใต้ แต่ไปต้นก็สบาย บ่คิดว่าให้มันไหลไปทางเหนือ นั่นคนคิดไปตามน้ำ ฮู้เรื่องของมันแล้ว ถ้าคนบ่ฮู้เรื่อง เป็นต้นก็อยากให้น้ำนั่นไหลไปทางเหนือ แม่นไปมันก็ไปบ่ได้ แม่นสิไปยืนอยู่หั่นก็เป็นทุกข์อยู่ผู้นั้น แม่นสิไปนอนอยู่เฮือนก็อยากให้น้ำไหลขึ้นไปทางเหนือก็เป็นทุกข์อยู่ตัวนั้น เพราะมันคิดผิด มันเป็นเรื่องจั่งซั้น สังขารร่างกายเฮานี่ก็คือกันฉันใด ความเกิด ความแก่ ความเจ็บ ความตาย ความพลัดพรากจากหลงเป็นธรรมดา ที่มันมีมาแล้ว คราวได้ได้มา คราวเสียเสียไป คราวสุขสุข คราวทุกข์ทุกข์ มันเป็นไปตามธรรมดาของมันจั่งซี้ เราก็เบิ่งไปตามรูปของมัน เบิ่งไปตามเรื่องของมัน มันพอได้จั่งใดเฮาก็ใช้ส่ำนั้น มันพอเห็นจั่งใดเฮาก็เบิ่งส่ำนั้น เบิ่งไปนำเรื่องของมัน มันก็สบาย ถึงเวลาบ่ได้เป็นต้น ใจเฮาก็ยังสบาย ฉันใด ศีลธรรมนี่คือกัน ถึงแม้เรามีโลภก็ซ่าง มีโกรธก็ตาม มีหลงก็ซ่าง ยังฮู้จักว่าเฮาเป็นคนโลภ คนโกรธ คนหลงอยู่เป็นต้น ก็ยังมีความสบายอยู่ บ่ทันได้สงสัย บ่ได้สงสัยอีหยัง มันเป็นจั่งซั้น อันนี้คือการฉันใด เมื่อเราฮู้จักธรรมะธัมโมว่า มันเป็น มันเป็นเรื่องธรรมชาติของมันอย่างซั่น เดี๋ยวเฮาก็สบาย ถึงแม้มันได้น้อยก็ดี ได้หลายก็ดี ได้มาก็ดี เสียไปก็ดี เป็นต้น ความสิดีใจหรือเสียใจของเราเป็นต้นก็รู้ว่าอยู่ในประมาณ เฮานี่คือกันฉันใด ถึงแม้ชีวิตเราอยู่ในปัจจุบันนี่คือกัน อนาคตที่เรามองบ่เห็นนี่คือกันฉันใด เฮาก็บ่ต้องหมายของมัน มันสิน้อยหรือมันสิมาก มันเป็นอย่างนี้ไปก็ซ่างมัน เฮาเบิ่งปัจจุบันของเฮานี่แหละ นั่น ถ้าเรามีน้อยส่ำนี้ เฮาก็เบิ่งของเฮานี่แหละ หลายก็ของผู้อื่นเด้ คันเฮามีน้อย เฮาก็เบิ่งของเฮานี่ ใช้ของเฮานี่ละ มันก็สบาย สันตุฏฐิจักกถา เพิ่นว่าความยินดีในของที่มีอยู่ ให้เฮาใช้ส่ำมันมีมันได้ มีเท่านี้ก็ให้พอ ได้สองอันก็พอสองอัน ได้สามก็พอสาม ได้อันหนึ่งก็พอ ให้มันพอซะก่อน ให้เป็นคนพอไว้เถอะ ใจเฮาก็สบาย แม่นหากินในโลกเดียวก็สบาย ให้เป็นคนพอไว้ คำว่าคนพอไว้ บ่แม่นว่าผู้สิบ่เอา เฮามีเฮือลำน้อยก็ขนหลายเทื่อ เพิ่นมีเฮือลำใหญ่ ลำใหญ่เพิ่นขนไปทีเดียวก็ของเพิ่น ของเฮาลำน้อยขนเอาหลายเทื่อ นี่คือกันฉันใด นี่เฮามีส่ำใดเฮาก็ใช้ส่ำนั้น เดี๋ยวมันก็สบาย เต็มส่ำกัน ผู้มีขันใหญ่ตักจุ่มลงก็เต็มขันใหญ่ ถ้ามีขันน้อยตักลงเต็มคือกัน มันน้อยก็เต็มคือกัน มันก็สบาย มันก็ง่าย มันก็สบาย เราคิดเท่าๆ ตัวของเราสิมันง่าย คันคิดหลายกว่าตัวของเจ้าของเนี่ยลำบากหลาย ทุกข์ยากลำบาก นั่น การพิจารณาอย่างที่พรรณนามานี่ คือการเฮาพิจารณา เรียกว่าเราภาวนา ให้มันสมดุลกัน บวยน้อยจะได้น้ำหลายมันก็ยาก ให้เฮาเป็นจั่งซั่น พิจารณาจั่งซั่น ให้มันสบาย ฉะนั้นปฏิบัติเรื่องศีลธรรมนี่ก็คือ มาทำใจของเราเป็นต้นให้มันตรง ให้มันถูกต้อง แล้วมันก็สบาย แม่นมีน้อยก็สบาย แม่นมีหลายก็สบาย เป็นคนที่สบาย เป็นคนที่เยือกเย็น บ่กระวนกระวาย นั่นคือว่าผู้เย็นในธรรม ธรรมที่บังเกิดในจิตใจของเฮา ผู้รู้ได้จั่งซี้ เรียกว่ารู้ธรรมะได้ ตรัสรู้ธรรมได้ ใจก็เยือกเย็นสบาย มันเป็นจั่งซั่นฉันใด อันนี้เป็นโอวาทคำสอนของพระพุทธเจ้าของเฮา ที่เพิ่นสอนไว้ แม่นสิให้ทานก็ดี รักษาศีลก็ดี ฟังพระธรรมเทศนาก็ดี แด่นคือทำใจเราให้สงบระงับ แล้วก็สบาย ใจเฮาสบาย ใจเฮาสงบ ใจเฮาระงับ บ่ตื่นเต้น บ่กระวนกระวาย ได้เท่าที่มันได้ มีเท่าที่มันมี ดีเท่าที่มันดี เฮ็ดของเฮาไปจั่งซี้ เรียกว่าเฮานี่ส่ำไผส่ำเฮานี่ล่ะ บ่ส่ำผู้ใดดอก ส่ำเจ้าของนี่ ส่ำความคิดเฮานี่ ส่ำฐานะเฮา ส่ำความรู้ของเฮา ส่ำตระกูลของเฮา เอาส่ำเฮานี่ มันก็เลยสบาย เนี่ย มันเลยสบาย เอาให้มันสบาย ได้ส่ำนี้เฮาก็สบายของเฮาน่ะ แฮงเฮาน้อยเฮาก็หาบเอาส่ำมันน้อยๆ ผู้แฮงหลายก็หาบเอาหลาย ผู้ย่างไวก็ให้ย่างไวๆ เฮาย่างไวเลยเอาส่ำเฮานี้ โอ้ย มันก็สบายแหล้ว ไปอยู่ไสมันก็สบาย เบิ่งจั่งซี้จั่งซี้ นะ คือไปเห็นช้างขี้ จะขี้นำช้าง คือว่ามันยากอยู่เนี่ย มื้อนี้ก็ดี ศีลธรรมนี่คือกันนั่นแหล้ว คันว่าภาวนาทุกคนเหมือนนั่งเปรต โอ้ย ไปบ่อยู่ดอก เพราะว่าบ่ได้อิหยังดอก ข้อยบาป คันว่าคันสิไปก็ดีใจบ่อยู่ เพราะว่า โอ้ย แต่มันอยู่จั่งใด ใจของเฮานั่น ของคนบ่ตายมันก็จั่งซั่นแหละ สิบ่ให้มันคิดไปจักเทื่อนั่นบ่ บ่หาบ่ได้ภาวนา ไปนั่งคิดอยู่เฮือน เว้นว่าให้มัน ว่ามันนั่งรักษา มันคิดไปขาดศอกขาดแขนนี่ สมาธิว่าตัวเฮ็ดบ่ได้ไว้แท้ มันย้านบาปไว้แท้ นั่นเนี่ยมันเป็นธรรมดา คิดไปสร้างมันที่ล่ะ มันคิดไป มันสิคิดไปไส แต่มันควรย่าง มันสิย่างหากินหญ้า แต่มันสิย่างไปไส ใจเฮากันคิด แล้วมันคิดไปทันทีแหละ มันสิคิดไปไส คิดเฮาก็เบิ่งมันอยู่จั่งซั่นแหละ ดูเท่ามัน พระพุทธเจ้าเป็นปรมบุคคลนี่หมด ฮอดเรียนได้ปริญญาเอกด็อกเตอร์ ก็บ่แม่นมันสิฮู้จักเด้ คันบ่ฮู้จักบุญจักคุณ ฮู้จักกาลจักสมัยน่ะ แฮ่งหลงหลายล่ะ ด็อกเตอร์เป็นปะทะปรมะแฮ่งฮ้าย เห็นผู้เฒ่านี่ โอ้ย มันคนคือกันตั๊วนี่ มันต่างแต่ลาวเกิดก่อนเฮาเท่านั้นแหละ ว่าเกิดก่อนก็บ่ได้คือเฮา บ่ดีคือเฮา ซั่นดอกว่า เพราะมันกัน เห็นผู้เฒ่าส่ำผู้น้อย เห็นผู้น้อยส่ำผู้ใหญ่ มันสูงหลาย มันสูงลงไปทางลุ่มพุ้น สูงคือสาก บ่สูงลงไปทางเทิง สูงลงทางลุ่ม สอนเนี่ยบ่ได้ยินแหละ บ่ฮู้จัก มันแต่สิเว้า หลายผิดหลายปัญญาหลาย ส่อหลาย โกงหลาย ได้กินหลาย อิหยังหลาย นั่นแหละเพิ่นว่าคนมีปัญญา สรรเสริญกันพุ้น คนมีหัว มันเป็นไปเนี่ย มันเป็นไปทั้งโลก มันเสื่อมมันเดียว มันเป็นไปทั้งโลก เกี่ยวมาถึงคนทางนอกกับคนทางในก็คือกัน ก็เอาลูกหลานทางนอกมาบวช มาบวชให้มันยำอาจารย์ไป ลองดู เคยเห็นอยู่ตั๊ว มันเถื่อมันเข้าใส่อาจารย์มาโยก ครูอาจารย์ว่าซั่น กินข้าวนี่กินสองเทื่อคือเก่า มันอันนึงกินตั้งแต่ 2 โมง มากิน 5 โมงอีก มันไกลกันโพดนา พะนะ จัดให้มันห่างๆ ไง กินแต่ 3 โมง บัดยามค่ำกินบ่าย 3 พุ้น มันก็สิดีอยู่ตั๊ว กินมันก็กินสองเทื่อคือกันนี่ ผมว่ามันยังสิมีประโยชน์หลาย เพิ่นว่า 5 โมง 2 โมง 2 โมงกินข้าวแล้ว 5 โมงมากินอีก มันสิทันอีหยังเนี่ย มันสิกินได้อีหยังคน เดี๋ยวขาดอาหารนี่ โรคขาดอาหารนี่ ผมว่าจับออกไปทางพุ้นซะ บ่ายจัก 3 โมงหรือ 4 โมงพุ้นเทื่อหนึ่งซะ กับ 2 โมงถึง ผมว่ามันสิดีอะไร นี่ มันสอนเนี่ย จั่งซั้น อันนี้มันเป็นความจริงจั่งซั้น มันเป็นมาจั่งซั้น ในร่างในเรื่องของพระนั่นน่ะ เพิ่นบ่ได้ฉันสองเทื่อสามเทื่อ เพิ่นว่า อย่าให้มันเกินเที่ยง เพิ่นฉันเทื่อเดียวนั่นแหละ ตั้งแต่เช้าไปหาเที่ยง อย่าให้มันเกิน จัดก็สองเทื่อเนี่ย เพิ่นว่ามันถี่โพดบาด จับออกไปทางนอกพุ้นอีกพุ้น 4 โมง 5 โมง เอาทีนี้พุ้น มันแฮ่งไปกันแน่ เปลี่ยนไปหมด หลงเหลวไปหมดทุกอย่าง มันบีบเอา ภิกษุสามเณรมาบวชในพระพุทธศาสนา แล้วแต่ไผเฮ็ดสิทำ แต่หาแต่วันปฏิบัติเนี่ย พระธรรมวินัยเพิ่นพิมพ์ไปให้เรียนกันว่าซั่น จนว่าบ่ได้หยังก็ไป เรียนหลาย หนังสืออัน ข้อวัตรปฏิบัตินี่กองเออยู่พุ้น เนี่ยมันหลาย มันหนึ่งอ่านบ่ได้ มันเฮ็ดบ่ได้ มีหนังสือเรื่องต่างๆ พุ้น เรื่องเพิ่นสิกินยาแมลง ยาฆ่าแมลงตาย ยาอกหักเนี่ย เรื่องอกหักเนี่ย มาอ่านหนังสือเรื่องนั้น มันบ่ได้ตั้งใจ เขาก็กินยาฆ่าแมลงใส่มันตาย โตนน้ำตายซะ โตนสะพานตายซะ ยิงตัวตายซะ อกหัก มันเล่นไปจั่งซั้น ไปหามันหยังมันสิฟังเรื่องมันจั่งซั้น มันยังไปสูงไปเรื่อยๆ เรื่อยๆ เรื่อยๆ บ่ว่าบ่บอกไป ผู้เฒ่าบอกให้ฟังมันบ่รู้จักหรอก บ่เชื่อ สอนบ่ได้ ปะทะปรมะบุคคลนี่ ได้ยินซื่อๆ ได้ฟังซื่อๆ ยังบ่ได้เฮ็ดได้ทำ คันมานั่งปฏิบัติไวๆ ก็อยากได้ไวๆ มรรคผลมื้อนี้วันนี้เขานี่นะ นี่คันบ่ได้มื้อนี้ก็บ่เอา เอาง่ายๆ นี่ ว่า มันสิมาบีบเอาเบิด จนมองๆ ของดอกเมืองอุบลมันบ่ได้กินหวานๆ เนี่ยเดี๋ยวนี้ มันเอาแก๊สไปโบกมันจะ 2-3 วันเดี๋ยวมันห้อยขึ้นมาแล้วนี่ มะม่วงหวานบ่มีซุมื้อ มันบ่ทันกินมัน มันบีบ มันคั่น กล้วยหมู่นี่ มันแก่อีหยัง บ่มด้วยแก๊ส เหลืองแอ่แห่ บ่ทันสุกดอก มันก็อยากให้มันไว มันบ่ทันใจมนุษย์จักแนว เอาเห็ดละโงกก็ผูกศอกมันไว้ดอก อยากมันบานไวโพด เอาเชือกมาผูกไว้ให้มันจูมอยู่หั่นละ บ่อยากให้มันแก่จักเทื่อ นั่นเฮ็ดไปจังซั่น สิเฮ็ดจั่งใด หาเอามักเอาหมายของเจ้าของ กิเลสตัณหามันนี่ขึ้นมาจังซั่น เป็นจังซั่น คิดดีเนี่ยไปมันก็ดี อยู่มันก็ดี ผมบ่ได้ว่าคนไปมันเสีย คนอยู่มันเสียเลย มันส่ำกันนะ แต่คนมีปัญญานะ ส่ำกัน มันบ่ได้เอาไว้ใส แต่คนบ่มีปัญญาแล้ว มันบ่เบิ่งเจ้าของแล้ว มันก็คือเก่ามาแล้ว ส่ำขี้ไก่เนี่ย เอาไปไว้บ่อน ก็เหม็นอยู่บ่อนหั่นคือเก่ามาแล้วเนี่ย ขี้ไก่คือว่าจั่งใด มันสิหาบ่อนดีละ ได้ คันสอนธรรมะ อยากให้แต่ผู้อื่นสอน อยากฟังเทศน์นำผู้อื่น ไผสอน พระพุทธเจ้าสอน เทศน์ก็เทศน์ที่ความเก่าหั่นแหละ มาฟังที่ความเก่าอยู่หั่นแหละ มันเลยก็ขี้คร้านกัน พระพุทธเจ้าเพิ่นให้เบิ่งเจ้าของนั่นแหละ เทศน์ให้เจ้าของเฮาเข้าใจก็เทศน์ให้เจ้าของฟังต่อไป เพิ่นชื่อว่า อัคคตาโร ตถาคตา ตถาคตเป็นแต่ผู้บอก บ่แม่นผู้เฮ็ดให้ เพิ่นสิว่าไว้บ่ อันนี้คือกัน อยู่บ่อนใดก็ตั้งหลักตั้งฐานเนาะ บวชเข้ามาเป็นอยากประพฤติปฏิบัตินี่ ไปอยู่นำครูบาอาจารย์มันนี่แหละ ให้มันรู้ข้อวัตรข้อวาเพิ่นนี่แหละ เดี๋ยวไปก็จะค่อยไป ไปก็หาไปนำครูบาอาจารย์ นำพี่เลี้ยง ให้มันฉลาด อันนี้ว่าจะบวชเข้ามาเพิ่นไปแล้วก็ธุดงค์น่ะ ไปจนเดือดร้อน เดือดร้อนนำโยมเขา เขาส่งรถส่งเรือส่งนั่นส่งนี่ไป มันบ่เป็นประโยชน์อิหยัง มันเดือดร้อน ไปหาเบิ่งบ้านนั่น ไปหาเบิ่งจังหวัดนี่ ไปหาเบิ่งภูเขาหั่น ไปหาเบิ่งทะเลหั่น ไปหาเบิ่งบ่อนหั่นบ่อนนี่ เดี๋ยวก็เซาดอกว่านี่ มันกิเลสตัณหา มันเอาไปจะเกิดเลย มันสิขาดกันเนี่ย ปฏิบัติกับวิบัติมันสิขาดออกจากกัน ครูบาอาจารย์รุ่นนี้หมดไปแล้วก็เซาเพิ่น หมดไป ที่ไปธุดงค์ไปเที่ยวผมก็เบิ่งอยู่นี่แหละ ผมบ่ได้ไป ผมก็เบิ่งอยู่จิตอยู่ข้างหลังจริงๆ บางคนมันก็ไปหาแสวงหาโมกขธรรมอีหลีนะ หาทางพ้นทุกข์จริงๆ บางคนมันไปหาจิตบ่อนอยู่ ไปหาจิตผู้จิตคน ได้อยู่สบาย ได้กินสบาย ก็อยู่ไปจังซั่นเนี่ย อยู่ให้มันเฒ่ามันแก่ซื่อๆ มันสิเกิดประโยชน์อิหยัง ของภายนอก อยู่ในของภายนอก จังซั่น มันเปลืองมื้อเปลืองวัน เปลืองอายุสังขาร มองเบิ่งใจเจ้าของมันคือฆราวาส มันบ่คือพระจักเม็ด จังซั่น ไปจังซั่น มันบ่ได้เกิดประโยชน์ มันบ่ได้ปฏิบัติอิหยัง ผู้ปฏิบัติเพิ่นก็อยู่คือกันแหละ ก็ไปคือกันนั่นแหละ เพิ่นต้องไปต่างคนนี่ดอก เดี๋ยวนี้พระเจ้าพระสงฆ์เณรเล็กเณรน้อยกันบวชปุ๊บมา มาแต่พระ มาแต่บ่อนไหน เพิ่นบอกมันดีๆ วะ ไปเที่ยวทะเล ไปเกาะสมุยโต ตาเป็นส่องๆ เป็นโดน ไปบ่อนนั้น ไปบ่อนนี้ ไปเห็นจังซั่น โอ้ย มันบ่ไปหาเห็นธรรมะ มันไปหาเห็นวัตถุจังซั่น มันก็สิได้แบบนี้หยัง เนี่ย คือเสียหุ่น เสียหุ่น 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 แต่มันสิเบิดบ่ยัง จีวรเหลืองขึ้น เหลืองขึ้นออกหนึ่ง จีวรเนี่ย สีเหลืองขึ้น เหลืองขึ้น สิขาดตัดจีวร ขี้คร้านทำจีวร รักษาจีวรก็บ่เป็น รักษาบาตรก็บ่เป็น บ่ฮู้จักอิหยังละบาด บ่ฮู้จักปฏิบัติ การขบการฉันก็บ่เป็นภาคปฏิบัติเข้าไป มันก็เสียแหละ มันอยู่ ไปบ่นี่ ครูบาอาจารย์สอนนี่มันถูกต้อง ว่ามันเก่งโพดไป นี่ใช่ มันบ่แม่นนักปฏิบัติหรอก ไปใส่มันบ่ได้ ครูบาอาจารย์เพิ่นขี้คร้านสอน ขี้คร้านบอก เฮ็ดมาโดนแล้ว ทำมาโดนแล้ว มันบ่เกิดประโยชน์ ไปอยู่บ้านใดเมืองใดก็คือกันนั่นแหละ มันบ่อิหยังหรอก บ่อนใด บ่อนอยู่พอเหมาะสม บ่อนเที่ยวสัญจรบิณฑบาต พอได้เลี้ยงชีวิต มีคู่คนประชาชน พอให้กินให้ทาน เฮาก็ได้อยู่ไปในสถานที่นั้น ได้ภาวนา ให้เกิดปัญญา มีสติปัญญา พอได้แนะนำสั่งสอน กลุ่มชนทั้งหลายเหล่านั้น ทั้งพ่อมัน ทั้งแม่มัน ทั้งลูกมัน ทั้งหลานมัน ทั้งเหลนมัน เขาให้กินให้ทาน แก่ผู้ประพฤติปฏิบัติ เขาก็ต้องอาศัยจั่งซั้น ผัวเขาสอนยาก เมียเขาสอนยาก ลูกเขาสอนยาก เมื่อเป็นทุกข์มากก็มาหา ก็จะแนะนำสั่งสอน ให้มันเบามันบางซอยกันไปจั่งซั้น มันไปหาแนวอื่น แนะนำสั่งสอน เป็นสุปฏิปันโน เฮาปฏิบัติดี เป็นในศีลธรรมของเฮา ที่เฮาไปบิณฑบาตจั่งซี้ ไปบิณฑบาต เมื่อพูดถึงเมืองไทยเฮาเนี่ยมันน่าเหลือเกิน ไปอยู่เมืองนอกก็คิดถึงเมืองไทยแล้วสงสาร เมืองไทยเฮานั่น ไปอยู่ในป่าในบ่อนใดก็ซ่าง คันอุ้มบาตรเข้าไปในบ้านแล้ว บ่ได้คิดง้อ แต่ว่าสิบ่ได้ฉันจังหันเนี่ย ต้องให้กินให้ทาน หลายโพด แต่ความลึกแลบกว่านั้น คนไทยบ่รู้จัก ได้แต่ให้กิน ได้แต่ให้ทาน เรื่องสิปฏิบัติให้ดึงทุกข์ออกจากหัวใจเจ้าของบ่ทันรู้จัก ทีนี้ไปเมืองนอก ห่วย นี่จะไปบิณฑบาตกินเมืองเหนือเหรอ จะไปกินบิณฑบาตนำผู้ใดเนี่ย ผู้น้อยก็เป็นฝรั่ง ผู้ใหญ่ก็เป็นฝรั่ง ผู้เฒ่าก็เป็นฝรั่ง มีแต่ฝรั่งทั้งนั้น มันสิฮู้จักอีหยัง มันเห็นบาตรเฮาพายไปตีนบาตรอย่างเงี้ย มันมากองตบพุ้นตั๊ว มันก็เครื่องดนตรีมันพุ้นตั๊ว เจ้าสิไปเว้าเล่นอยู่หั่นบ่ นะ ขึ้นเครื่องบินกวด มันบ่ฮู้จักบาตร มันบ่ลุกระเบิด มันบ่เด็กอีหยังอยู่หั่น มันค้น มันคว้า อันบ้านเฮานี่ โอ้ย ที่มันครูบาอาจารย์พ่อแม่เพิ่นสอนไว้ บ่ได้งึดบ่ได้งอ ย่างเข้าไปบ้านพอสองสามวัน ฉันข้าวอิ่มแล้ว แล้วพระเจ้าพระสงฆ์เฮาหังบ่สอนญาติสอนโยม มันโดดเป็นหยังบุญ มันเป็นอย่างนี้ อาตมาถึงบอกว่า คนไทยเฮามันเฮ็ดนาบ่เลือกข้าวปลูก กับพระศาสนาเนี่ย ให้มันเป็นพ่อนาแล้วข้าวปลูกบ่เลือกมัน มันจะเป็นข้าวเจ้าข้าวเหนียวหยังปนกันก็บ่ค่อยเลือกมัน อันนี้คือกันบ่สนใจในพุทธศาสนาเลย เลยบ่รู้จักพุทธศาสนาซ้ำ เฮ็ดไปซื่อๆ เพราะผู้เฒ่าผู้แก่พาเฮ็ดมา ทำมาก็เฮ็ดมา จั่งซั้น บ่ได้สนใจ ในสมัยนี้ ถ้ามีพระมาประพฤติปฏิบัติ คนมาปฏิบัติขึ้นมาให้มันรู้ มันเห็นขึ้นมาครับ อีกแล้วว่า คนมอง สงสัย สารพัดอย่างเอาโลด มันของแปลกๆ จั่งว่าเมืองเฮานั่น โอ้ย แต่คิดมาถึงเนี่ยมันน่าบูชา บรรพบุรุษเฮาได้สร้างมา สิได้มาศึกษาจริงๆ จั่งซี้ บ่มีสิ คนไทยเฮา บ่มี ศึกษาจริยวัตรอย่างแท้จริงมันบ่มี มีพิธีมีตองไปเรียกพระสังฆทานอิหยังต่างๆ เรื่องที่บ่สำคัญหลายนี่ ก็มีสำคัญอยู่ แต่มันบ่หลายนี่ เรื่องผัวเมียทะเลาะเบาะแว้งกันนี่ เรื่องลูกบ่ฟังความพ่อความแม่นี่ นี่มันเรื่องสำคัญกว่านั้น เรื่องธรรมะนี่ เป็นหยังจั่งบ่พากันฝึกกันหัด เรื่องมนุษย์เราทั้งหลายวุ่นวายกันน่ะ เรื่องอิจฉากัน เรื่องพยาบาทกัน เรื่องทุกข์มันจะเกิดขึ้นในเรา ในคนอื่นนี่ มันเป็นเรื่องสำคัญแท้ๆ อันนั้นบ่สนใจ มาสนใจเรื่องที่ว่ามัน เรื่องเล็กๆ น้อยๆ ก็ดีอกดีใจว่าตัวได้บุญแล้ว ว่าตัวได้สร้างแล้ว ได้ทำแล้ว จั่งซั้น มันเรื่องนิดเดียวเท่านั้น มันเป็นเรื่องมากอีหยัง เรื่องสิมาละความชั่วทางกายเฮา ทางวาจาเฮา ทางใจเฮานั่น ให้มันออกไปนั่น มันสิบ่ได้เบียดเบียนซึ่งกันและกันนั่น บ่พากันสนใจ ไปสนใจอย่างอื่น พวกนั้น คันมาหาพระหาเจ้าแล้วคือกัน สมมุติญาติโยมเฮาบ่อนใดคือกัน ยังมารดน้ำแต่นำพระ อาตมาบอกรดให้มันเซาอีหยังน้ำนั่นแหม เฮามันเซาซ้ำความชั่วความผิดกันแล้ว มันก็แล้วเท่านั้นตั๊ว มันสิมารดแต่น้ำอยู่นี่ จอกจอกอยู่นี่ มันสิเอาหยังมาเซามาหายกันอยู่นี่ กลับเมือบ้านก็ไปผิดกัน ถกเถียงกัน วุ่นวายกันคือเก่าหั่นน่ะ มันสิเป็นเรื่องอีหยังมัน เรื่อง ให้มันสามัคคีกัน ให้มันมีธรรมะทุกคน ทุกคนอย่างนั้น เป็นบ่เฮ็ด ผัวเมียอยู่นำกันก็ให้รู้จักกันซา ให้เคารพซึ่งกันและกัน ประเพณีที่มันมีมาแล้ว จั่งซั้นก็ให้รู้จัก อย่านอกใจกัน แม่ออกก็อย่านอกใจพ่อออก พ่อออกก็อย่านอกใจแม่ออก ลูกอย่านอกใจพ่อใจแม่นี่ เป็นหยังจึงบ่เฮ็ดอันนี้ให้มันได้ ให้มันเป็น นี่แหละ อย่างมื้อเช้าก็ตาโปอยู่ มื้อแลงก็ตาโปอยู่ ไห้ตีกันเถียงกันอยู่เพราะปานนั้น ห้วย แต่หมามันก็ยังบ่กัดกันซุมื้อดอกเว้ย ก็สิฮ้ายหลายมื้อนี่ก็ดี พระสอนพอแฮงก็อยู่ไปอีหยังน่ะ เกิดประโยชน์อีหยังน่ะ ลางคนทุกข์หลายจนยิงเจ้าของตายก็มี บ้านนี่ก็มี แต่งงานใหม่ๆ มาแล้วก็มีท้อง 2-3 เดือน ผัวก็กินเหล้าแด่ เอิ้นหมู่มากินเหล้า มาฮ้องมาโห่แต่ในเฮือน ห้ามจั่งใดก็บ่ฟัง แต่งของถวายไปวัด แล้วก็เจ้าของก็เลยกินยาฆ่าแมลงตายจ้อย นี่ จั่งซี้มันมี มันบ่ฮู้เรื่อง แต่เมียตายแล้วมาเห็นจั่งไห้งุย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  คนที่หลายต่อหลาย นี่ความผิดเจ้าของเนี่ยบ่คิดเบิ่ง ไอ้ความมันบ่พอใจของคน มันผิดใจ มันทุกข์ใจเดียวนี่ไปเล็กน้อยนั่นน่ะ มันคงคิดไปข้างหน้าพุ้น อีก 50 ปี 60 ปี กูสิทุกข์จั่งซี้ มันสิทนไหวบ่ มันคิดจั่งซี้ บ่ไหว ตายซะเดียวนี่ดีกว่า มันยิงเจ้าของตายซะ เท่านั้นแหละ คันผัวบ่เซาแบบนี้ก็อยู่ไป 5 ปี 60 ปี มันก็ทุกข์อยู่จั่งซี้ อยู่ไปยังมันบ่ มันบ่เกิดประโยชน์อีหยัง คิดเท่านี้มันยิงเจ้าของตาย ง่ายๆ แต่ยิงเจ้าของตายแล้วบัดผัวไว้ไห้งุยงุย เป็นเสียดาย เนี่ย มันเป็นหยังมันจึงบ่คิดตั้งแต่ก่อน เรื่องหมู่นี้ เขาสิทุกข์ 60 ปี 50 ปี ยังเขาก็ไปก่อนน่ะ บ่ฮู้จักความคิดของเจ้าของ มันยังยอมเป็นจั่งซั้น อันนี้เว้าฝ่ายฆราวาสเฮา ฝ่ายพระเจ้าพระสงฆ์เฮาก็อีกประเภทหนึ่ง ก็มันก็ย่อมเป็นไปนำกันนั่น มันไหว มันฮ้อน จั่งว่า มันน่าจะพากันอยู่ดีสบาย เกิดมาบ่พอ 100 ปีแล้วก็เสียไป หนีไปดอกหนึ่ง เกิดมามีแต่ความทุกข์ มีแต่ฆ่าแต่แกล้งกัน มีแต่เรื่องบ่ม่วนในจิตในใจ เกิดมาทุกข์มาโศกมาเศร้าซื่อๆ บ่แม่นเกิดมาร่าเริงบันเทิงใจ บ่ได้เกิดประโยชน์นะ มันบ่เป็นตาเอา อันนี้เพิ่นสอนมาแต่พระพุทธเจ้าเพิ่นสอนอยู่พุ้นนี่ เพิ่นนิพพานไปแล้วก็สอนต่อกันมา มันสู้กิเลสตัณหาบ่ได้ เสื่อมไป เสื่อมไป จั่งซั้น พากันเทศน์ให้ฟังอยู่จั่งซั้นน่ะ เอามาสร้างหยังบ่เป็นประโยชน์เด้ เพิ่นก็อยากเซาเหมือนกัน เลิก มันยากนำของบ่เป็นตากินนี่ มันลำบาก เรื่องกรรมฐานนี่มันแม่นเรื่องมาตกลงใจให้มันแน่นอนซะ เบื้องแรกมันเท่านั้นน่ะ ชีวิตคนน่ะมันบ่ถึง 100 ปี คันถึง 100 ปีน่ะเป็นอย่างอายุยืนที่สุด แล้วเฮามากาโครงการของเฮานี่ หมายความว่าถ้ามันยืนก็อยู่เพียง 100 ปีเลย เท่านั้น ระยะบ่ถึงนั้น 60 ปี 50 ปี 70 ปี 30 ปีนี่ บ่อึด มันตายไป เฮาสิมาเสียสละชีวิตอันนี้ ถิ่มให้พุทธศาสนาที่ชาวเฮาทั้งหลายนั่นกราบไหว้กันอยู่นี่ มันเป็นหยังมันจั่งสิเฮ็ดบ่ได้ บ่ได้คิดจั่งซั้น บ่ได้คิดจั่งซั้น ทดลองปฏิบัติเบิ่งมันเป็นจั่งใด ก็บ่ได้คิด ทุกมื้อมันเห็นน้อยก็ซ้ำ บ่ว่าจะมีศรัทธาแต่บ่ทันบวช บวชมาแล้วไปชวนไปทำกรรมฐานก็ โอ้ย ผมยังเฮ็ดบ่ได้ดอก เนี่ย จักเพิ่นคาอีหยังบุ ลูกเมียก็บ่มี บวชก็บวชมาแล้ว ยังสิไปชวนเฮ็ดกรรมฐานอยู่ โอ้ย ผมยังเฮ็ดบ่ได้ เนี่ย นะ ก็คือครูโรงเรียนนี่แหล้ว ไปสมัครเป็นครูโรงเรียนเนี่ย ไปสอนนักเรียนบ่ได้นี่ มาใส่เป็นครูอยู่หั่น มันก็บ่เกิดประโยชน์อิหยังดอก มันจะว่าเอาจั่งซั้นเนี่ย คันเป็นครูโรงเรียนอยากสอนก็ได้ บ่อยากสอนก็ได้ เป็นทำนองนั้นเอง พระเฮานี่คือกันนี่ ถ้าเราเปลี่ยนความรู้สึกคิดอันนี้ขึ้นมาใหม่ดีๆ เนี่ย มันก็ขึ้นขึ้นเนี่ย เรื่องแรกก็เป็นอย่างนี้ มันสิมีประโยชน์อีหยังล่ะ คันบ่เฮ็ดความดี คนเฮาเกิดมา สร้างประโยชน์ตนซะ สร้างประโยชน์ผู้อื่นซะ ประโยชน์ตนได้แล้วก็สร้างประโยชน์ผู้อื่นซะ ด้วยการกระทำ ด้วยกาย ด้วยวาจา ด้วยใจของเจ้าของ มันก็มีศาสนาขึ้นเท่านั้นแหล้ว ก็เฮ็ดจั่งซั้น เบิ่งนำสายตามันบ่หลาย พระเจ้าพระสงฆ์เฮาปฏิบัตินี่ก็เนี่ย มันบ่ค่อยมี คือจั่งบ่บวชอีหลีกัน คือจั่งบวชเล่น เพิ่นว่า มีแต่พระเณรบวชเล่นกัน บ่แม่นบวชอีหลีนี่ ใครแน่บ่ประพฤติปฏิบัติจั่งซี้ ยังมีหนักแน่นแน่แน่นอน หากก็ไปกลุ่มศึกษาเล่าเรียนเนี่ย ห้วย เรื่องสิกขาบทวินัย เขาบ่เอามาเว้าเด้อ ห้ามอันนี้ อันนี้ห้ามจั่งซั้นเนาะ เขาบ่เอามาเว้า มาขวางทางเขา ไปยาก มีแต่พระปฏิบัติกรรมฐานนี่ยังย้านนี่ เฮ็ดอิหยังก็ยังเบิ่งสิกขาบทวินัย มันสิต้องอาบัติอากีแน่ อันนั้นบ่เห็นความผิดแล้ว